ค่ะ สวัสดีครับพี่น้อง สวัสดีพี่น้องสู่ผู้สู่คนนะครับ พ้อกับผมนะฮะ พี่จ๊า สำหรับวันนี้บ่ต้องอิหยังมากมายดอก ฮ้อนเอาคือเก่าครับผม มา ตำบักหุ่งหมูกรอบบ้านๆ บ่ต้องอิหยังมากมายดอกมื้อเนี่ย มา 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 ข้าวเหนียว 10 บาทครับผม มา มา โอ้ บ่ได้กินโดนคักแล้ว ตำบักหุ่งหมูกรอบนี่ โอ้ ความกรอบนี่ โอ้ ตำแบบเผ็ดพอดีพอดีนะ บ่ต้องอิหยังมากมายดอก เมื่อวานนี่ว่าแม่นฝนสิตก บ่ใกล้เลยพี่น้อง บ่มีแม้แต่หยดเดียว โอ้โห แต่ว่าอยู่บ้านผมนะฝนตก โอ้ ได้สีปลาแดกอีกแล้วพี่น้องมื้อเนี่ย ผมถืกใจหลายเรื่องปลาแดกเนี่ย ลาแดกปลาขี้เดือด หวาน ผมก็บ่ได้ถามเพิ่นดอกว่าปลาแดกเพิ่นเฮ็ดเองหรือเอามาแต่ไส บ่อยากจะรู้ บ่อยากจะรู้แหล่งที่มาที่ไปพี่น้อง ฮู้แต่ว่าแซ่บก็พอแล้ว แต่ว่ามันก็หอมเลยเนาะ แซ่บ ปลาแดกเจ้านี่มันหอม เดี๋ยวมื้อหน้าลองไปเยียบๆ ก่อนว่าเจ้าเอามาแต่ไส ปลาแดกคือมาแซ่บแท้ ตุ้ยใส่ข้าวแบบนี้พี่น้อง ใส่ข้าวตุ้ยเข้าไปครับผม ปลาแดก แนวใดมันสิแซ่บนะครับ แนวใดเฮามักนี่ โอ้ น้ำลวด แล้วว่าจะวันละกลางเลยล่ะ ยำถืกตอนปลาแดกสนั่นหวั่นไหวเลย บดขึ้นมาอีกแล้ว กินมื้อละ 10 บาทพอ ผมจะมากินข้าวบดติบนะครับ จ่งไว้เป็นขวัญ เป็นขวัญไอ้กล้อง ไอ้มีข้าวมีน้ำกินตลอดปี บ่ต้องหยังมากมายดอก ถ้าได้หน่อไม้ไล่สิคักกว่านี้ พี่น้องเบิ่ง ตั้งค่ายเขา แถวนี้เป็นเวิ้งป่าเว้ย ทางนี้เป็นสระน้ำ เป็นบ่อน้ำครับผม เทิงเผ็ดเทิงฮ้อน โอ้ พี่น้อง แซ่บนะ เอาไว้ผัดกะเพรามื้อแลงครับผม บ่ต้องอิหยังมากมายดอก กินเพื่อน้ำเพื่อในนะครับ กินเพื่อน้ำเพื่อใน บรรยากาศตอนเที่ยงๆ คือเก่านะครับ พักจากงานจากการก็หาแต่แนวกินแนวแซ่บนี่แหละผมก็ได้นะ พี่น้องก็หาแนวกินแนวแซ่บนำกันเด้อพี่น้องเด้อ เอ้า เพียงแค่กดซับสไครบ์ กดไลค์ กดแชร์ครับผม ก็ถือว่าเป็นผู้สนับสนุนกับพี่จ้าเป็นที่เรียบร้อยแล้วนะ บ่ต้องอิหยังมากมายดอกพี่น้องนะครับ จังใดก็ต้องขอบคุณครับผม ขอบคุณพี่น้องนะครับ ทุกคนทุกคนแหละที่ติดตาม ที่สนับสนุน ที่แนะนำ ขอบคุณทุกอย่างนะครับ บ่มีหยังไปตอบแทนดอก นอกจากความม่วนซื่น หัวแซว เฮฮาปาร์ตี้ แต่ละมื้อแต่ละเว็นคือเก่า สำหรับมื้อนี้ โอ้ ฮ้อนหลายพี่น้องเอ้ย ย่านมันฝนจากๆ ลงมาอีกอยู่นะครับ เทิงฮ้อน เทิงเผ็ด เทิงแซ่บ ตำครกใหญ่ครับผม กินบ่เบิด สำหรับคลิปนี้ ขอตัวจากลาพี่น้องเพียงนี้นะครับผม สวัสดีครับ